กราบสบายดียามเช้าจ้าพี่น้องจ๋า สบายดีเบิดสุผู้สุคนเด้อจ้า ยินดีต้อนรับสู่ช่องแม่น้องบอยจ้ะพี่น้อง เข้าป่าคนเดียวอีกแล้วพี่น้อง ตามพ่อน้องบอยลงมาท่งป้าบัวนะพี่น้อง แต่ก็เลยพ่อน้องบอยมาเข้าป่า มาส่องเบิ่งเห็ดเผิ้งก่อนพี่น้อง หม่องเพิ่นเคยออกหั่นแหละ ส่องเบิ่งหม่องเพิ่นเคยออกนี่ เห็นบ่เห็นก็แม่นสิกลับไปสามเขานำพ่อน้องบอยต่อพี่น้อง มาคนเดียว บ่ไปไสไกลดอก อิหยังก็บ่ได้ถือ ถือแต่เสียมกับอันถังหว่านปุ๋ยพ่อน้องบอยพี่น้อง มาส่องเบิ่งเห็ดเผิ้ง หม่องอันป้าบัวเคยเก็บกับอันลุงพรนั่นเด้พี่น้อง มาส่องเบิ่งอีก บางเทื่อเพิ่นออกเนาะพี่น้อง พอได้แกงตอนเช้าบ่จัก แต่มันก็แปนไม่หลายอยู่ คันบ่มาพัดคิดอยากมาพี่น้อง ลงมาใกล้ป่าเพิ่นเลย ป้าบัวก็ได้ คันบ่มาป้าบัวก็คิดอยากมาอยู่ หิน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 อยู่ ก็เลยบอกพ่อน้องบอยว่า ไปส่องเบิ่งเห็ดก่อนเด้อแป๊บหนึ่ง ส่องเบิ่ง บางเทื่อเพิ่นออก คันบ่ออกป้าบัวก็กลับเนาะพี่น้องเนาะ มาหาซอยป้าบัวแหน่เด้อพี่น้องจ้า ป้าบัวตาบ่ดีได้ ลุงพรบ่มาเนี่ยเบิดสิทธิ์ ค่อนข้างสิเบิดสิทธิ์จักหน่อย เพิ่นก็ออกเป็นสีดำๆเหลืองๆซะเนาะพี่น้อง เบิ่ง ให้ป้าบัวหาก่อน นี่ละ แถวนี้ละ บริเวณแถวนี้ละ หม่องเพิ่นเคยออก เอาเสียมไว้ เอาถังไว้ แล้วก็ส่องหา หมานให้ได้แม่เนาะพี่น้องจ้า แปลกแท้ๆเด้ ปีนี้เห็ดอิหยังก็จะแม่นบ่เห็น จะแม่นบ่ออกเด้ ตาลิงตาลายกับป้าบัวเด้อพี่น้องเอ้ย น่ะ นั่น เห็นแล้วดอกหนึ่งพี่น้อง เห็นแล้วดอกหนึ่ง แม่ ป้าบัวเห็นแล้ว ดอกแรกแหกมานของป้าบัว ดอกแรกแหกมานของป้าบัว ป้า ยังงามแท้ ยังงามแท้ เห็ดตุ่ๆอยู่ กะสิพอแต่เก็บแต่เห็ดเผิ้งนี่แหละพี่น้องเอ้ย เห็ดอันอื่นจังได้จังบ่มีบ่ โอ้ ผู้ ป้าบัวเห็นอยู่ใต้พุ่มผู้ สองดอก เห็ดเผิ้งก็เก็บโลดนะเนาะพี่น้อง มันก็แซ่บอยู่ เห็ดเผิ้งก็เก็บโลด ไปพี่น้อง อย่าตาลิงตาลายนำป้าบัวเด้อ ป้าบัวก็สิเทิงหาเทิงเก็บเทิงย่างอยู่นี่ละ กล้องก็วืดวืดอยู่นี่ แต่ก็อยากมา เพราะว่าลงมาใกล้เพิ่นแล้ว ลงมาใกล้ป่าเพิ่นแล้วพี่น้อง โอ้ย เก็บจังไดล่ะนี่ เก็บจังไดล่ะนี่ นี่ดอกหนึ่งพี่น้อง นี่ ดอกที่สอง แม่นบ่เนี่ย บ่แม่นเนาะ ดอกที่สองพี่น้องจ้า แถวนี้เด้ มีบ่ ที่สอง โอ้ย ยากเด้ มาลึงมาลืดเด้พี่น้องเอ้ย มาคนเดียวเนาะ โอ้ย ตายแล้วพี่น้อง รำคาญป้าบัวแล้วละ เบิ่งคักแน่แหละ กะซ่างบ่นั่งโคมกแข้งเม็กอยู่แถวนี้เนาะพี่น้องเอ้ย นี่ ดอกที่สาม เป็นแบบนี้นะ ป้าบัวนะบ่เห็นเลยถ้าเพิ่นอยู่หกแน่นะ นี่ งามๆ พี่น้อง งามๆ งามๆ เข้ามาผ่านกอหน่อไม้กะสับเอาหน่อไม้นำนะ นะ เริ่มได้ใส่ถังน้อยป้าบัวแล้วเด้พี่น้อง หาซอยป้าบัวหน่อยจ้ะ อยู่แถวใดแน่ อยู่แถวใดเด้เห็ดเอ้ย มาคนเดียวก็ได้ ก็ซ่างบ่เฮ็ดซากลากอยู่ให้เก็บผู้เดียวม่วนๆ ในจักบาทเนาะพี่น้อง บริเวณนี้ละ ถ้าได้ก็ได้แถวนี้แหละพี่น้อง ถ้าบ่มีก็คือบ่มี ก็คือกลับออกไปสามเขา หาไปก็เมื่อยเปล่า ถ้าแถวนี้บ่ออกนะ เพราะแถวนี้มันอุดมสมบูรณ์ที่สุดแล้ว แต่เก่าสุปีกับป้าบัวมาหานะ นั่น เห็นนำป้าบัวบ่พี่น้อง เห็นนำป้าบัวบ่ เห็นบ่ ในเหลืองแอ่แห่อยู่นี่ โอ้ย เอาเสียมไว้ อิหยังก็อยากถือ ถังก็อยากถือ เสียมก็อยากถือเนาะพี่น้อง โอ้ย สี ไว้ แต่ก็ยังใช้ได้อยู่ได้ เอาไปโลดพี่น้อง เอาไปโลด อันนี้คือเป็นจังซี่ อันนี้คือเป็นจังซี่ คนเหยียบเพิ่นบอกพี่น้อง เพิ่นอยู่ทางย่างคน มึงนี่นี่ ป๊าด ตัวเป็นเงาเลยตัวนี้ คักแถวห้า เด็ดตีนเพิ่นออกก่อน มีดก็บ่ได้เอาแล้วเนาะ โอ้ย โพดแท้อันนี้ เบิดเลยบ่ เบิดเลยบ่ แหม คันเห็นก็พอดีกำลังเก็บ เบิดแล้วอยู่ซะ โอ้ นี่ดอกหนึ่งพี่น้อง นี่ดอกหนึ่ง เมื่อวานป้าบัวบ่ได้มาเนาะ ถ้าป้าบัวมาในเมื่อวานกำลังอันตันเราได้นี่พี่น้อง โอ้ย แกงเวิดๆ แน่เด้อพี่น้องเอ้ย เห็นอีกแล้ว เห็นบ่ ป้าบัวว่าแล้ว ถ้ามีนะมีแถวนี้ ถ้าบ่มีก็คือบ่มีไปเลย โอ้ ขาเพิ่น ขาเพิ่น โอ้ย ยังงามอยู่พี่น้อง ยังงามอยู่ ยังงามอยู่ โอ้ย บ่มีมีดตัดตีน หาซอยแม่แม่ดิ้ง สองสามดอกมันสิเต็มถังแล้วพี่น้องนี่ ดอกใหญ่ โอ้ เห็นอีกแล้วนะ แม่นบ่ หวังว่าคงแม่นนะ หวังว่าคงใช่นะ นี่เบิ่งแหน่พี่น้อง เพิ่นเป็นจังซี่ อุ้ย ดอกนี่ ดอกนี่งามคัก งามคักพี่น้อง งามคัก เออ แบบนี้ค่อยน่าลุ้นหน่อยเนาะพี่น้อง แบบนี้ค่อยน่าลุ้นหน่อย ใส่อีก เบิดละบ่ อย่าเพิ่งเบิด โอ้ยเนาะ กำลังเก็บม่วน เบิดแล้วบ่ นี่ละ ถ้าเพิ่นออกเพิ่นก็สิออกแถวๆ นี้ละ แต่ป้าบัวบ่ได้เคลียร์เบิ่งแถวนี้พี่น้อง เคลียร์เบิ่งใบตองเพิ่นเคลียร์กองๆ ไว้ เบิดยัง เบิดยัง เบิ่งให้ป้าบัวเคลียร์เบิ่งก่อนเด้อพี่น้องเด้อ เคลียร์แล้วก็เคลียร์อีก เคลียร์จนอ้อมแล้ว บ่เห็นพี่น้อง บ่เห็นก็ไปบ่อนใหม่ บ่เห็นก็ไปบ่อนใหม่เนาะพี่น้อง เห็น เห็น แต่ว่าเฒ่าแล้วพี่น้อง เฒ่าแล้ว อันนี้เอาบ่ได้แล้ว ปล่อยเพิ่นเป็นเชื้อซะ เพิ่นเฒ่าแฮงแล้ว อันนี้แม่นบ่ อันนี้แม่นบ่ โอ้ย เพิ่นคือออกกระปิดกระปอยเด้ มายามใดก็ได้ บ่เคยที่ว่าออกแบบว่าหลายๆ เนาะพี่น้องนี่ ออกกระปิดกระปอยแบบนี้ อุ้ย เหี่ยมืออีก เห็นบ่อนละดอก เห็นบ่อนละดอก เอาเสียมไว้ เอาถังไว้ แล้วก็หมุนเข้าไปหาส่องพี่น้อง เพื่อความแน่ใจ ส่องไป ปกติเพิ่นสิออกตามนี้แล้วนี่ ปกตินะ เห็ดเผิ้งอันนี้นะ เห็ดเผิ้งเหลืองๆ นี่นะ ออกหลายพร้อมพี่น้อง แต่เก่ากู้ปี ตามนี่ เก็บเป็นกะต่าพู้นแล้วพี่น้องเอ้ย แต่เก่า ปีนี้ซ่างว่าบ่เห็น ซ่างว่าบ่มีบ่ออกเนาะ ไป ย่างกับป้าบัวต่อพี่น้อง ส่องในไสก็มิดซิมลิม ก็มีแต่น้ำ บ่อนหาเห็ดก็ได้ หาในไสก็ว่างเปล่า ว่างเปล่า แถวนี้ก็ว่างเปล่า เป็นตาออกเป็นตามีก็บ่มีเด้พี่น้องเอ้ย กลับไปหาพ่อน้องบอยเนาะ กลับไปสามเขาต่อเนาะ บ่ทรงแล้วละ บ่ทรงสิได้แล้วละ ตกห้วยนี่มันสิคุ้มบ่นี่ โอ้ย โอ้ย โอ้ ถังกับป้าบัว ถังกับเสียมป้าบัวถิ่มอยู่ผากห้วยพู้นพี่น้อง ความเลาะหาของป้าบัว เลาะจั่งใดก็บ่พ้อ โอ้ย แต่ก็ส่วงใจเนาะพี่น้อง คันบ่มาคือมันสิออก คือมันสิมี มาให้มันฮู้ ส่วงใจ ฮู้แล้วว่ามื้อนี้มันบ่มีเห็ด มีส่ำเห็น ออกส่ำเห็น ถิ่มฮอดเสียมกับถังพู้น เห็ดป้าบัว ไป เลาะกลับคืนไปหาพ่อน้องบอยพี่น้อง ออกมาแล้วพี่น้อง ออกมาแล้วบ่หมานจ้ะ ได้ส่ำที่ป้าบัวให้เบิ่งหั่นแหละจ้ะพี่น้อง แล้วก็บ่เห็นอีกเลย บ่เห็นก็บ่เลาะแล้วเนาะพี่น้อง ยุงก็หลายปานนี้ กลับมาสามเขาซอยพ่อน้องบอยดีกว่า บ่แม่นพ่อน้องบอยเมือป่าแล้วบ่ ป้าบัวบอกเข้าป่าแป๊บเดียวก็บ่แป๊บแล้ว เพื่อเลาะเนาะ โดนเติบ คนเลาะป่าอยู่ห่างนาผู้แซวๆ ขุดจิหล่อหาเห็ดหาหน่อไม้ไผกะพี่น้องเอ้ย โอ้ อยู่ห่างนาป้าบัว ดิ่งใส่พ่อเจ้าเด้ พ่อเจ้าลอยเมือป่าแล้วบ่จัก นะ พ่อน้องบอยนั่งพักเมื่อย เพิ่นสามแล้วละแถวนี้ เมื่อวานเพิ่นลงมาคนเดียวเพิ่น เขากำลังขึ้นงามฮวนๆ พี่น้องเอ้ย เออ สามไปนำ หลกหญ้าไปนำ บ่เฒ่านี่นะ แม่น เฮ็ดทุกแบบ ได้บ่เห็ดนะ โอ้ย คือบ่แห้ง คันว่าบ่ได้ ผัดได้อยู่ หากบ่แม่นบ่ว่าบ่พอได้หนึ่งได้หยัง พอกระเทินนะ เมื่อวานบ่ได้ไป โอ้ย มืดคือเหลือ แต่มันกะดอกใหญ่ๆ มึงเนี่ยพวก หนึ่งใส่ตู้ไว้ เฒ่าแล้ว ตาดำเมื่อยเลยพี่น้อง ผมมานั่งเซาเมื่อย กูไปเก็บกะเฒ่า พี่น้อง เห็ดกะเฒ่า อันหาเว้า หาเว้า หาว่า จักหน่อยบ่ซอยสามเขาได้เว้าว่าเฒ่าเนาะพี่น้อง นี่ว่าสิลกอันนี้ ลกอันนั้นแม่น มาใส่แถวนี้ จุ๊บ มุ่นเบิดแล้วข้าวนะ มาผู้ใดเด้ นะบ่ มาคนหาเห็ดอยู่ห่างนาพี่น้อง โอ้ย วิวงามเด้ วิวธรรมชาติ ท้องไร่ท้องนาพี่น้อง โอ้ย งาม แล่นจะเขากัดคอนะ ท่ามกลางเจ้าของไร่เจ้าของนา แต่ละหม่องแต่ละบ่อน งอมๆ แงมๆ พากันเบิ่งแยงดูแลข้าวไผมัน แต่ละมื้อ คือกันกับพ่อน้องบอย ตื่นมาก็ต้องลงมาท่ง สามไปนำ เอาหญ้าออกให้พร้อม เพราะว่าพ่อน้องบอยเพิ่นบ่ใส่ยาฆ่าหญ้าเด้พี่น้อง เขาหว่านอยู่กะ เขาหว่านแต่เพิ่นบ่ใส่ยาฆ่าหญ้า กินเองเนาะ แต่มันดูดซึมไว้ ก็เลยบ่ใส่ หม่องใดหลายแฮงกะ อ๋อ ก็เลยบ่พกกะยา มา ถอนต้นกล้าซอยพ่อน้องบอยก่อนพี่น้อง เข้าป่าสมใจล่ะ เข้าป่าสมใจละช่วงละ แถวนี้เอาไว้นาบ่ได้ เพราะว่าเพิ่นเป็นฮ่มไม้ เอาไว้นาก็ล่มเบิดพี่น้อง เอาเพิ่นออก ออกไปสามใส่หม่องเพิ่นบ่มี มาเป็นกี่มาเอาขนาดนี้ อ่ะ ง่ายหรอก นี่เอาออกมันเลย มันนี่งาม มันมีเข่า มันงาม มันงามของเข่า มันเข่าจะขึ้นแล้วก็บ่ทนหัวเพิ่นดอก เข่ามันแตกปอหางมันก่อน น้ำเย็นเนาะ เฉพาะเพิ่นจังขึ้นไว อยู่ในฮ่มไม้ น้ำเย็นเย็น เอาไว้ห่างๆ แบบนี้ล่ะ เพิ่นจังบ่งำกัน ก็ยังได้กงมังเงาะ อยู่ไสเขาขายต้นมะเงาะ ทางมือร้านค้าขาย บ่ได้ไปไสมาไสจักเทื่อ บ่ฮู้จักซ้ำว่าเพิ่นขายอิหยังอยู่ไส อยู่แต่บ้านอยู่แต่เฮือน นี่เขาจะมาปลูกในโค้ง ปลูกเป็นฮ่ม ก็ปลูกใหญ่ๆ ใส่มันของพรเขาใหญ่ ใส่เตียงเล่นทางเรื่องใหญ่ ช่วงนี้นะปลูกมันเรื่องกินหัวมันเนี่ย โอ้ แต่กะถอนง่ายเนาะ อยู่ในฮ่มเนาะ ถอนง่าย มันมีน้ำ มันมีน้ำขาดแล้วปัดปัด แต่เพิ่นกะถอนง่ายพี่น้อง เนี่ย แป๊บเดียวก็ได้หลายเติบละ ยาวกว่านี้ โอ้ ลมดีแท้ ลมมันก็งาม โอ้ ลมดีคักเนาะ หญ้ายังออกเพิ่นกะพอดีกะเด้ มันมนเนาะ พอดีส่ำกะ พอดีมันมน ตามไปหมดที่แล้วเลยละ เอาไปมื้อละหน่อยละไร เฮ็ดจนแล้วพุ้นแหละ บ่หลายดอก ดำกับมุงกับมัดนะ ดำนี่แหละ มุงใดใหญ่กว่า บ่อยากให้พื้นที่เพิ่นเป่าว่าง เฮ็ดไป อันนี้เกี่ยวจะบอก ใช่ เฮ็ดมีเกี่ยวนี่แหละ บ่ฮู้ แนมเบิ่งไกลๆ บ่ฮู้เป็นไผดอก หาเฮ็ดอยู่ห่างนาน่ะ พ พื่อนข่อยลาวบ่มาดอก คันบ่แม่นเห็ดปวก ลาวมักหาแต่เห็ดปวกอย่างเดียวเท่านั้น แข็งเด้อ ต้นเกิดกระแด่อยู่ใด มันก็มาตัดอันนี้ได้งานได้ชอบนึง ตัดเอาออกแล้วมีน้ำเขา เอาประกบมันตัดเลยดิ เอาเขาจะหว่านก่อนเฮา หว่านก่อน แล้วหว่านเขาจะตัดระบบตัดได้ มันก็เข้าฮักสวัสดิ์ตำลังเจ้าก็ได้สามใบสองใบ ตัดทั้งนี้ มีแต่สามเรียบร้อยพุ่นแหละ เป็นตัดใบก็ได้ ข้างของปูนมีห้างอยู่ ออกหรือต้องเอา เอาไปสิกะหาโลกกันได้เวลาขยะออกน้ำกรด มีห้างปูนขาวโลด แตงเพิ่นออก แล้วคันหว่านทีเนี่ยก็มีเปอร์เซ็นต์อันนี้ได้โลก มันได้ห้างพี่น้องเลย คันหว่านห้างมันสิหามึงลุกยากเว้ย เอาในนี่นะไปใช่ เข้าไม่เท่าเด้ ไปหว่านลำออกทั้งเม็ด โอ้ย นกลงกินเป็นหมู่เป็นหมู่อยู่ ว้าวแล้ว มันหลาย เป็นเต้าโลก มีแต่ สาม อ้าว ไปหว่านซ้ำอีก มันบ่ออก เพราะว่าไปเอาข้าวเปลือกมาหว่านใส่ถ้าเขาเห็ด ออกมากับบัดมันสุกมันก็สิสม่ำเสมอกันบ่ล่ะ ออกก่อนออกหลัง เกี่ยวแล้ว เออ ตามหลัง เขียนว่าเฮาลกเอาในนี่ยังไข่เนาะพี่น้อง ลกอันนี้เฮาไปถามกระทันมุ้ง มันก็ออกเสมอกัน วันศุกร์ก็เสมอกัน พอน้องบอยก็เคยมันหว่านคือเขามันก็เป็นกระสอบคุณได้มุงมันหว่าน พอน้องบอยบ่เอ๊ะเสียดายเขาหว่านมันก็บ่มีเปอร์เซ็นต์ขึ้นพี่น้อง ตามบ่นำทุกคนว่าแล้วฝนตกอีกบัดน้ำท่วมคือเก่า ตายคือเก่าพี่น้อง ไปตามเฒ่าไป ไปเติบแล้วได้นี่ พอแล้วนะ อุ้มอ่ะ พอแล้ว อุ้มเอา อุ้มเอา แต่ละแจ๋ ตามไปเรื่อยๆ ตามไปเรื่อยๆ อันนี้คือหยัง ถอนกิน อันนี้ก็แซมใหม่นี่หรอค่ะ ตำใส่ตี้มันบ่มี น้ำมันตอนตะกี้นะ ท่านอ่านลายล้วนๆ แล้วประดานเราบ่เห็นมีพวกมัน เอา แต่แนวมันแล้วเนาะ ตึงใจแล้ว ฝนก็ตกซุมื้อซุมื้ออยู่ ไป พี่น้อง สามเขาซอยลุงพร แล้วเพิ่นเป็นป่องเป็นฮูหลายเนาะพี่น้อง บ่อยากปลาแล้ว กงโป่งแกงเป่งอยู่พุ้น พุ้น ให้เพิ่นหนาหูหนาตาแน่ เสริมใส่แนวนี้แล้วนี่ มึงแน่พุ้น งามผมใส่ พุ้น เลาะคันทั้งลุ่มพุ้นได้อ เฒ่าหลายแท้ๆ เออ นั่นแหละ ง่าย ให้นี่แล้วกับตัวลุ่มหน่อยเดียว ตัวลุ่มก็ทำ ท่ามกลางบรรยากาศอันเขียวชอุ่มงามตาแท้เด้พี่น้องเอ้ย ออนซอนธรรมชาติเด้ เฮ็ดหยัง นี่ เฮ็ดนาหว่านนี่ดีอย่างเสียอย่างพี่น้อง ดีก็คือบ่ค่อยได้เมื่อยดำนาหลกกล้า ข้อเสียก็ปูปลาบ่ค่อยแก่นนาเลยพี่น้อง จักเป็นหยัง ถ้าตั้งแต่อันเฮ็ดนาหว่านนี่แถวบ้านป้าบัวนี่บ่ค่อยมีปูมีปลา มีกบมีเขียด มันเป็นนำเขามันถี่โพดบ่หรือใด หรือว่าน้ำบ่ได้อั่งนาบ่เนาะ ช่วงกบเขียดอันไข่นะ ปูปลาเพิ่นขึ้นมาไข่นะเนาะ เขาเจ้าเพิ่นเป่งน้ำถิ่มเบิด อย่ามันท่วมเขาเขาเจ้าเด้ บ่คือหม่องอันแต่คราวตะกี้เฮ็ดนาดำนะ เฮ็ดนาดำนะ โอ้ย ขาดไฮ่ขาดนาดำนั่นนี่ก็ไล่คุบป่าแล้วพี่น้องเอ้ย คัดของพู้นแหล้ว เดี๋ยวนี้บ่เห็นแล้วภาพแบบน่ะ ภาพเพิ่นเฮ็ดนาหว่านกันนี่ เสียอย่างหนึ่งเลยเนาะ เมาแต่หมู่พ่อน้องบอยดำจนสิแล้ว บ่เท่า ดำบ่ท่าบ่คอยกันเลยเนาะ จุ๊บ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 โลดเนาะ เล็กๆ พี่น้อง อ้าว เด็ด เอาแบบว่าเพิ่นมงเพิ่นบอนกว้างแฮงเนาะ เอาหญ้าออกก่อนนะนี่ หญ้าคือต้นงามแท้ หญ้างามกว่าเขาแท้ เบิ่ง เอาออกให้เพิ่นก่อน เบิ่งพุ้น หญ้างามกว่าฮอดเขา ตามไปนำ มึงได้ไล่กับโลกหญ้าไปนำ ก็บ่ต้องใส่ยาฆ่าหญ้าแล้วพี่น้อง ตัวลุ่มยังเลย นี่เด้นี่ ตอนหนาเฮานี่เด้ เอาให้มันแล้วซะ นี่ไฮ่ลุ่มนี่บ่ทัน เออ เออ แม่กับต้นกล้าก็ยังหลายอยู่แม่นบ่ ไฮ่ลุ่ม ตัวใด นี่เด้ ตัวลุ่มนี่บ่ ตัวลุ่มให้มันแล้วบ่ เพิ่นหวางแฮงเนาะ จุบๆ ออกมา จักหน่อยกันแล้ว เฮ้ย นี่ครับ ตัวนี้จะมา อย่ามัน เอาให้ละ เอาพี่ก่อน แก้มคันก่อน คัน อ่ะ จ้ะ ใส่ฝุ่นใส่ปุ๋ยมันก็งาม มันดอก คือดอก จะเพิ่นแตกกกแตกกอเพิ่นกะอยู่กันเองนะดอก ก่อนเนี่ยคนหลายพวกเป็น 72 พวกยังได้เกี่ยวเข่าเป็นตรงนั้นอยู่นะพี่น้อง บ่แม่นเขาดอก ใส่เขากลางหมด พอน้องบอยใส่ บ่ได้ปีแล้ว เขาดอกถิ่มแล้วพี่น้อง ปะแล้ว บ่เอาแล้ว บ่ทันหญ้า เอาหว่านนะ เท่าม่านมันกะ หญ้ากับม่านคือกัน เลยจะบ่ได้ตัด กำลังขึ้นเลยครับ กำลังสัตว์ ก็ได้สามใบหนึ่ง ก็ได้สี่ได้ห้าใบแล้ว เอ้ย หนาทีบแล้วบัด มันก็สิฮอดเดือนบ่ เฮาว่า นี่ ฮอดเดือนแล้วบ่ ฮอดแหละตัว มันฮอดบ่จัก ฮอด ฮอด ก็สิยังจังน้อย ก็ลูกยุงเลยเนาะ ตามที่ ปูกระปูน้อยก็มี โอ้ย คือบ่มีฮอดดินซั่นนี่นะ เป็นจงโป่งอยู่ อยู่คนไทยบ่ฮอดแล้วนะ เออ ลุกออก ตามเข้าใช่ไหม แล้วไป เฮ็ดข้างทางนี้ ยังข้างทางนั้น บ่หลายดอกวันนี้นะ ขึ้นเทิงเฮือนพู้นแหละ ไปเอาตัวนะ ทางหลังอันนี้ เอาให้มันแล้วไปซะ นี่ขึ้น อันนี้ว่ะ เอามา บรรยากาศก็ดีดีมื้อนี้พี่น้องเอ้ย ขี้เมฆไหลรวย ๆ บ่แดดครึ้ม มื้อคืนนี่ขึ้นฝนสิตก เนาะ ห้อง ห้อง แล้วฝนบ่ตก ดิ้ง หนีแม่ บ่ซอยแล้วหนี น้องดิ้งนี่ คือน้องหมูเด้ บรรยากาศงามงามพี่น้อง ออนซอนนำบ่อ สดชื่น ฟังเสียงนกเสียงกา เสียงแมงอี่เรไร แต่ตอนแลงๆ นี่ สิมาฟังเขียดจะหน้าห้อง แอ๊ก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  มีความสุขไปอีกแบบหนึ่งเลยพี่น้องเอ้ย แรงเนาะ ถอนหญ้าออก จังสามเขาใส่ เขาเอาหญ้าออกก่อน เอาเจ้าสามข่อยสิถอนหญ้าให้ เอากลาง นี่ เอาหญ้าออกให้เพิ่นก่อน หม่องใดบ่มีเขาก็หญ้าขึ้นงามโลดได้ โอ้ ลงเลิกเลย ยางมันลุก นั่นแหละมันจะก่อใหญ่งามไว้นะ ฮากหญ้านะ ฮากหลายหลาย งามไว้แต่แท้เพิ่นน่ะ แม่ก็เอาเพิ่นน่ะ ดึงออกแม่ทับ ดึงออกซะก่อนจังปักเขาใส่ เสียงคนเลาะป่าก็แซวแซวอยู่พี่น้องเอ้ย เห็ดว่ะ เห็ดแต่ก็บ่ได้ออกดอก คนน่ะก็เลาะไปก็อยากคิดว่ามันสิออก เฒ่ายังดิ้นๆ อยู่บัดยากนะ หญ้างามแหละ เขาบ่งาม หญ้างามแล้ว แง่นี่เด้ ผักกะแยงน้อยกำลังขึ้นพี่น้องเอ้ย เจ๊มกปลาลูกคอกเนาะ ผักกะแยงเนาะ ปลาลูกคอกเขาบ่ทันเห็น ปลาลูกคอกก็บ่มีโอกาสมีแล้วล่ะ มีก็เอาบ่ได้แล้ว มันอยู่ป่าเขา ไข่อยู่ป่าเขาก็แล้วแล้วเนาะ ที่มีอยู่ไข่ใหญ่ ฟังเสียงต้วม ๆ มองเพิ่นเล่นน้ำอ้วกๆ อยู่นะบ่ แม่เพิ่นเล่นน้ำอ้วกๆ นั่นแหละ อ้วก กะไปทาง ฮะ ให้ เออ ไข่เด้ มีแต่หญ้าขนกในเทิง อ้าว ใช่ พ่อซ้ำบ่ พ่อกระเทินบ่ มา เดี๋ยว เอาไม่มีก่อนนะ พ่อกะใหม่ เอาใหม่ แต่ก็ตอนแลงกับปุ่นบอกนะ ฉันบ่แดดเนาะ ตอนแลงจะลงมาเอาใหม่ เอาตัวที่เราเริ่มมา เออ แล้ว เสียบต่อแต่ข่อยสิไป สิแล้วเลยนะ มันก็หมดนะ ทางนี้เนี่ย มีแต่โซนหน้าไม่ใหญ่ ยับขึ้นไปเรื่อยๆ เรื่อย ๆ ฮอดตูบแล้วบัดนี้ จักไฮ่ว่าอยู่ตูบกับสองไฮ่กว่า สองไฮ่สามไฮ่ แล้วดอกบัดนี้ เด้อพี่น้อง ป้าบัวก็สิเก็บภาพบรรยากาศ อยู่ทงอยู่ทา เลาะป่าหาเห็ด สามข้าวสามน้ำไว้ซ้ำนี่ล่ะพี่น้องเอ้ย หาเห็ดก็บ่ได้บ่มัน ได้แต่เห็ดเผิ่งเฒ่า ขอบคุณขอบคุณที่เข้ามาเบิ่งเข้ามาชมเข้ามาให้กำลังใจป้าบัวเด้อจ้า ขอบคุณหลายๆ พี่น้อง มีความสุขกันทุกคนเด้อจ้า พ้อป้าบัวในคลิปหน้าจ้า ลาละจ้า สบายดี